相法则，法界梦醒，诸佛海为西亚文，随处皆相应，成一方应，诸佛本师释迦牟尼佛，南无本师释迦牟尼佛，南无本师释迦牟尼佛，南无大悲观世音菩萨，南无大悲观世音菩萨。南无大悲观世音菩萨般若波罗蜜多心经，观自在菩萨行深般若波罗蜜多时，照见五蕴皆空，度一切苦厄，舍利子，色不异空，空不异色，色即是空，空即是色，受想行识亦复如是，舍利子，是诸法空相，不生不灭，不垢不净，不增不减，是故空中无色无受想行识，无眼耳鼻舌身意，无色声香味触法，无眼界乃至无意识界，无无明意，无无明尽，乃至无老死意，无老死尽，无苦集灭道，无智意，无得意，无所得故，菩提萨埵依般若波罗蜜多故，心无挂碍，无挂碍故，无有恐怖，眼离颠倒，梦想究竟涅槃三世诸佛，依般若波罗蜜多故，得阿耨多罗三藐三菩提，故是般若波罗蜜多，十大神咒，十无上咒，十无等等咒，能除一切苦，真实不虚故说，般若波罗蜜多咒，即说咒曰：揭谛揭谛波罗揭谛波罗僧揭谛菩提萨婆诃。言消三障诸烦恼，言得智慧真理，言罪障悉消除，时时常行菩萨道。